తెలంగాణ రైల్వే ఎంప్లాయీస్ జేఏసీ ముత్తయ్య గారు, వేదిక మీద ఉన్న తెలంగాణ జేఏసీ చైర్మన్ ప్రొఫెసర్ కోదండరామ్ గారు, రాష్ట్ర ఎక్సైజ్ ప్రొహిబిషన్ శాఖ మంత్రులు పద్మనాభరావు గారు, ఇంకా వేదిక మీద పెద్దలు చాలామంది ఉన్నారు. అందరికీ గ్రేటర్ హైదరాబాద్ తెలంగాణ జేఏసీ పక్షాన విజయోత్సవ సంబరాల సందర్భంగా అభినందనలు తెలుపుతూ ఉన్నాను. మా మొత్తంగా రైల్వే జేఏసీ చైర్మన్ అయినా గ్రేటర్ హైదరాబాద్లో ఉద్యమ సందర్భంలో ఏ కార్యక్రమం జరిగినా ఒక సామాన్య కార్యకర్తలాగా, క్రమశిక్షణ గల కార్యకర్తలాగా ఆయనతో పాటు రైల్వే జేఏసీ మిత్రులందరినీ మరి అన్ని ఉద్యమాల్లో పాల్గొనేట్టు చేసి, రాష్ట్ర ప్రభుత్వ ఉద్యోగులు ఉద్యమాల్లో పాల్గొనడమే విశేషం. అంటే కేంద్ర ప్రభుత్వ ఉద్యోగులు అయినప్పటికీ కూడా ధైర్యంగా తెలంగాణ కోసం పోరాటంలో దిగిన మీ అందరికీ కూడా అభినందనలు తెలియజేస్తున్నాను. ఇళ్ళకి కానీ పండగ కాదంటారు మన పెద్దలు. భౌగోళికంగా తెలంగాణ సాధించుకున్నాం. ఆ భౌగోళిక తెలంగాణ సాధనలో కూడా మరి 7 మండలాల పంచాయతీ ఇంకా ఉండని ఉంది. అటు పోలవరం ఉంది, కరెంటు పంచాయతీలు, రకరకాల పంచాయతీలు మనం రోజు చూస్తూనే ఉన్నాం. కాబట్టి ఉద్యమకారులు ఇక తెలంగాణ వచ్చింది కదా అని భద్రంగా నిద్రపోయే సమయం అయితే కాదు, మరింత ఉద్యమించాల్సిన అవసరం ఉంది. మరి మన వేదిక మీద ఉన్న మంత్రివర్యులు పద్మారావు గారు, ఇవాళ మంత్రివర్యులు కానీ మరి పద్మారావు గారు, నేను, గ్రేటర్ హైదరాబాద్ జేఏసీ మేమంతా ఇందిరా పార్కు దగ్గర ఏ ధర్నాలు చేయాలనుకున్నా, ఏ సమావేశాలు ఏర్పాటు చేయాలనుకున్నా మరి పద్మన్న ఒక కార్యకర్తలాగా నాకు అప్పుడప్పుడు విచిత్రం అనిపిస్తూ ఉంటుంది. రాత్రి 11:30, 12కి మళ్ళీ రెండవసారి వచ్చి ఏమన్నా బాగున్నాయా ఏర్పాట్లన్నీ, టెంట్లు కానీ కుర్చీలు కానీ అన్నీ మీకు సరిపోతాయా అని చెప్పి, మరి ఏ సందర్భమైనా అన్నం కావాలంటే అన్నం, నీళ్లు కావాలంటే నీళ్లు, ఇది అది అని కాదు, తెలంగాణ జేఏసీ ఉద్యమంలో ఒక వెన్నెముకలాగా హైదరాబాద్లో ఉన్న వ్యక్తి మా పద్మనాభని సోదరు. మరి దానికి ఆయన ఉద్యమ స్ఫూర్తికి ప్రతిఫలంగా మొన్న సికింద్రాబాద్ అసెంబ్లీ ఎన్నికల్లో మరి రైల్వే జేఏసీ మిత్రులు, రైల్వే కార్మికులు, కర్షకులు అందరూ కూడా నిత్యెత్తున మద్దతు ఇచ్చినందుకు అన్న మీ రుణం మేము తీర్చుకున్నాం. ఐదేళ్లలో ఈ 5 ఏళ్లలో ఇందాక ఆనంద భాస్కర్ అన్న చెప్పినట్టు మన ప్రభుత్వం మన మధ్యనే ఉంది. కాబట్టి ఈ 5 ఏళ్లలో తెలంగాణ ప్రజలు దేనికోసమైతే కలలు కన్నారు, దేనికోసమైతే ఉద్యమించారు, ఆ ఆశలు సఫలీకృతం చేసే మీ మార్గంలో మేమంతా సహకరిస్తాం, మీ వెంట ప్రయాణం చేస్తాం. మరి మన మధ్య ఉన్న రాజ్యసభ సభ్యులు ఆనంద భాస్కర్ గారు మీ అందరికీ బహుశా రాజ్యసభ సభ్యులుగా, కాంగ్రెస్ నాయకుడిగా తెలిసేమో, కానీ ఆయన రాసిన పుస్తకం నేను ఎంఏలో ఉన్నప్పుడే చదువుకున్నాను. తెలుగు జర్నలిజం మీద ఒక భగవద్గీత లాంటి పుస్తకం రాసిన మేధావి ఆనంద భాస్కర్ గారు. ఇప్పటికీ అదే స్టాండర్డ్ బుక్. అంటే జర్నలిజం మీద అంత సాధికారికంగా ఒక పుస్తకం రాశారంటే సమాజం గురించి కానీ, సమస్యల గురించి కానీ మరి అంత క్షుణ్ణంగా వారికి అవగాహన ఉంటుంది. పార్టీలు ఏమైనా, ఎవరు గెలిచినా, ఎవరు ఓడినా ఈ 5 ఏళ్ల పాటు చేయి కలిపి అన్ని పార్టీలు, అన్ని సంఘాలు అందరూ కూడా ప్రతి తెలంగాణ వ్యక్తి భుజం కలిపి మన తెలంగాణ పునర్నిర్మాణానికి, పునర్వికాసానికి మనమంతా పాల్పడాలని కోరుకుంటూ ఈ విజయోత్సవ సభలో పాల్గొనే అవకాశం ఇచ్చిన మీ అందరికీ కూడా మరొకసారి ధన్యవాదాలు తెలియజేస్తున్నా. జై తెలంగాణ.